어디 가는 건데 지금? 나무 예. 가지 몇 개 좀 치고 내려갔으면 합니다. 예. 이거 근데 톱이 있어야 되지 않아요? 아유, 톱 제가 갖고 왔습니다. 아 그래요? 예, 예. 항상 갖고 댕깁니다. 예. 바짝 말랐네. 바짝 말랐네. 꽤 오랫동안 방치됐나 본데요? 네, 오랫동안 됐습니다. 그쵸. 산골에서 장작은 쌀만큼 귀하죠. 산생활이 얼마 안 된 자연인은 이렇게 틈나는 대로 땔감을 보충한다고 합니다. 으쌰. 어이야. 이거 끌고 내려가실 거예요? 으쌰. 예. 제가 네. 고향이 강원도 하천인데 어렸을 적 할머니 곁에서 장작도 많이 패봤고 네. 나무도 많이 해봐서 예. 대충 무게는 안다고 이거. 어우 힘이 좋으시다. 으쌰. 으쌰. 아이고. 뒤에 그냥 메고 같이 가시면 될 것 같습니다. 이거를요? 예. 어깨에 메십시오. 자. 천천히 조심조심. 아 바로 앞이네 이제. 예. 왼쪽으로 떠올까요? 예, 왼쪽으로 들어오겠습니다. 자, 하나, 둘. 셋. 아유, 고생하셨습니다. 진짜 꽤 무거울 텐데 고생하셨어요. 예. 그래도 틈틈이 장작을 많이 모아 두셨네요.